아니 이걸 직접 만든 거라고? 너네 이번에 개봉한 체인소맨 봤냐? 초반 부분은 무난했는데 전투씬 시작하자마자 온몸에 천율이 돋더라. 끝나고 후유증이 세게 와서 집에 오자마자 자수기부터 켰다. 나는 자수하는 사람인데 한국엔 이런 자수 굿즈가 거의 없어. 이게 진짜 미친 게 수건이든 옷이든 쿠션이든 원하는 곳에는 전부 새길 수 있다는 거야. 너무 예뻐서 나중에 옷에도 새겨서 입고 다닐 예정이다. 이번 기회에 너네도 체인소맨 정주행하는 건 어때?